యూట్యూబ్ చూస్తున్న వీక్షకులకు నమస్కారం. నేడు చాలామందిలో రెస్పిరేటరీ సమస్యలు చూస్తున్నాం. ఈ యొక్క రెస్పిరేటరీ ప్రాబ్లంకు జస్టిసియా అనే మందు చాలా బాగా పనిచేస్తుంటుంది. ఈ జస్టిసియా అనే మదర్ టించర్ను ఎలాంటి లక్షణాలు ఉన్నప్పుడు వాడుకుంటే ఉపయోగపడుతుందో ఒకసారి తెలుసుకునే ప్రయత్నం చేద్దాం. సాధారణంగా కాఫ్ అనేది ఎక్కువగా వస్తూ కాఫ్ తగ్గకుండా ఎక్కువ రోజులుండి బాధిస్తున్న సందర్భాల్లో, అలాగే ఈ యొక్క దగ్గుతో పాటుగా కళ్ళ నుంచి నీరు కారడం, అలాగే ముక్కు నుంచి కూడా నీరు కారడం, తుమ్ములు అనేటివి ఆగకుండా రావడం, అలాగే ఈ దగ్గు అనేది చాలా రోజులు ఉండడం వల్ల గొంతు యొక్క నొప్పి రావడం, గొంతు నుంచి మాట కూడా సరిగా రాకుండా జీరపోవడం అనేది చూస్తుంటాం. ఇలాంటి లక్షణాలు ఉన్నప్పుడు ఈ యొక్క జస్టిసియా అనే మందు చాలా బాగా పనిచేస్తుంటుంది. అలాగే ఈ లంగ్స్లో ఉన్న ఫ్లమ్ను కూడా క్లియర్ చేయడానికి కూడా ఈ జస్టిసియా అనే మందు చాలా బాగా పనిచేస్తుంటుంది. దగ్గు చాలా సందర్భాల్లో తెమడతో కూడి వస్తుంటుంది. ఈ తెమడ అనేది ఎక్కువ సందర్భాల్లో తట్టుకుంటూ ఇబ్బంది కూడా కలుగుతూ ఉంటుంది. ఇలాంటి సందర్భంలో కూడా ఈ యొక్క మందు చాలా బాగా పనిచేస్తుంటుంది. అలాగే దగ్గు, జలుబు, అలాగే ముక్కు నుంచి నీరు కారడం ఇలాంటి లక్షణాలతో పాటు తలనొప్పి కూడా ఉండి బాధిస్తుంటే ఈ యొక్క జస్టిసియా అనే మందు వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. అలాగే చాలా కాలం జలుబు, దగ్గు ఉండడం వల్ల కొందరికి టేస్ట్ను కోల్పోవడం అనేది జరుగుతుంటుంది. అంటే నాలుక అనేది రుచులను గుర్తించలేకపోవడం అనేది జరుగుతుంటుంది. అలాంటి సందర్భంలో కూడా ఈ యొక్క మందు చాలా బాగా పనిచేస్తుంటుంది. అలాగే కొందరికి దీర్ఘకాలికంగా జలుబు అనేది ఉండడం వల్ల, అలాగే ఈ యొక్క కాఫ్ లాంటి సమస్యలు కూడా ఉండడం వల్ల స్మెల్స్ కూడా లాస్ అవ్వడం జరుగుతుంటుంది. ఇలా సరిగా వాసనలు కూడా గుర్తించలేని సందర్భంలో కూడా ఈ యొక్క మందు చాలా బాగా పనిచేస్తుంటుంది. ఎప్పుడైతే దీర్ఘకాలికంగా జలుబుతో బాధపడుతూ, దగ్గుతో బాధపడుతూ స్మెల్ అండ్ టేస్ట్ని కూడా కోల్పోతుంటామో ఆ సందర్భాల్లో ఈ యొక్క మందును వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. సాధారణంగా వీరికి దగ్గు కానీ జలుబు కానీ క్లోజ్డ్ రూమ్లో ఉన్నప్పుడు ఎక్కువగా అనిపిస్తుంటుంది. కొద్దిగా బయటికి వెళ్ళి గాలి ఉన్న ప్రదేశంలో ఉన్నట్లయితే ఈ యొక్క సమస్య అనేది తగ్గినట్లుగా అనిపిస్తుంటుంది. ఏ లక్షణాన్ని బట్టి కూడా ఈ యొక్క మందును వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. ఈ మందును వాడుకునే విధానాన్ని ఒకసారి చూసినట్లయితే, సమస్య ఎక్కువగా ఉన్నప్పుడు ఈ యొక్క మదర్ టించర్ను ఉదయం 10 చుక్కలు, మధ్యాహ్నం 10 చుక్కలు, అలాగే సాయంత్రం 10 చుక్కల చొప్పున సుమారు ఒక హాఫ్ కప్ వాటర్లో వేసుకొని తాగవలసి ఉంటుంది. సమస్య అనేది ఎక్కువ రోజుల నుంచి బాధిస్తున్నప్పుడు సమస్య తగ్గే వరకు ఈ మందును వాడుకోవాల్సి ఉంటుంది. ఎప్పుడైతే సమస్య అనేది తగ్గుతుందో వెంటనే మందును ఆపేయాల్సి ఉంటుంది. ఇలా సమస్య తీవ్రతను బట్టి ఈ మందును ఒక 2-3 వారాల పాటు వాడుకోవాల్సి ఉంటుంది. ఇలా వాడుకున్నట్లయితే ఈ సమస్య అనేది త్వరగా తగ్గుముఖం పడుతుంది. మరి యొక్క ఆరోగ్య సమస్య గురించి వచ్చే ఎపిసోడ్లో తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం.